Restaurante, recomendare por favor. Welcome to Mexico City. Bienvenido a México. Muchas gracias. Buenas noches. Buenas noches, gracias. Gracias. 여긴가 보네. 딱 봐도 맛집이 나는데. 산토 솔레. 여기 있네. 솔레. Hola, buenos días. Buenas noches. Hola, buenas noches. 진짜 좋다. Sí, 메뉴 por favor. Gracias. 색깔로 적혀있어 메뉴. 우육수로 만든 국밥 같은 건데 여기 첨가하느냐 안 첨가하느냐 차이가 있어요. 이게 아까 아스텍에서도 많이 봤던 건데 이것도 보면은 밥 대신에 옥수수 알갱이가 들어가요. 그래서 아스텍 풀코스 아니 멕시코 여행은 여기까지입니다. 다음 기사에서 뵙겠습니다. 밥은 뭐 먹나요? 여기는 주차는 하는 게 아니라 개인이 그냥 파는 거네. 이거 이 단종된 모델 여기서 할 수 있는 42만 킬로미터 탄 기코를 파는 거예요. 내장은 되게 깨끗해. 털을 되게 맛있게 판다. 뭐야, 차 바쁜데 찍은 거 뭐야 이게? 우즈벡 사람들은 거 주영이구나 봐요. 이렇게 열려있네. 우리나라니까 안 열어놓고. 모델별로 전시해. 좋아하는 모델 다 볼 수 있어서 너무 좋다. 웬만한 어플보다 제일 좋은데? Обычно сколько дней может продаться? 일주일까지. 일주일 정도만 쓰면 팔린대. 2만 원도. 뭐야? Интересно, да? 빛깔이 닦고 있네, 뜨겁지. 나 가죽 슈트도 하나 사야겠어. 택시기사 하려면. 살라. 애기들이 나 별로 안 좋아해. 캡을 어디 팔아? 캡을 못 찾겠네. Продает кап. 우와. Это сколько стоит? так시에는 맛이 아니 신은 건 좀 없는데. 이제 제품 많았어. 오케이. Семья почти. Это моя семья. Мои дочери, близняшки и жена. Необходимо захвастаться. Да? Да. Фатима Джофра 비젤리 카레지. 블랙.
de carencia. Ya, ahorita la bici de carencia. Unicalmi. Kuinka paljon? 아, 이제 스트레스. 막아진다. 맞다.